얼마나 행복한가 안나 안드레이브나 아흐마또바 나의 밤은 너를 향한 열병 나의 밤은 너를 향한 열병 낮은 냉정하게 내버려 두라 말한다 난 내게 슬픔을 보내준 운명에게 미소지었다 어제의 열기는 힘겨웠다 나는 곧 마지막까지 송두리째 타버릴 것인가 이 불길은 아마도 아름다운 노을로 변하진 않을 듯하다 남몰래 저주를 퍼부으며 난 얼마나 오랫동안 이 불길 속에서 괴로워해야 하는가 내가 만든 이 무시무시한 덫에 갇힌 날 넌 찾아내지 못할 것이다 다섯번째 계절 다섯번째 계절 단지 그것만을 숭배하라 마지막 자유를 숨쉬어라 그것은 바로 사랑이니까 하늘은 높이 비상하고 모든 것들의 모습이 가벼워 보인다 그리고 이제 더 이상 육신은 자신의 슬픔의 날을 기념하지 않는다 내가 너와 함께 내가 너와 함께 남았든 내가 나와 함께 떠났든 어쨌든 그 일은 일어나지 않았다 이별 나의 천사여 하지만 나를 가장 두렵게 하는 건 괴로운 슬픔의 한숨도 악의에 찬 비난도 아니다 그것은 바로 너의 평안하고 맑은 눈빛 바닷가 정원끼리 바닷가 정원끼리 어두워지고 막 불밝힌 가로등빛이 노랗다 나는 편안하다 나와는 단지 그에 대한 이야기만 하지 않으면 된다 넌 사랑스럽고 믿음직스럽고 우리는 친구가 될 것이다 산책하고 입맞추고 늙어갈 것이다 그리고 초승달은 우리 위에서 별들처럼 날아다닐 것이다 나는 더 이상 웃지 않게 되었다 나는 더 이상 웃지 않게 되었다 차가운 바람이 입술을 얼려버렸다 하나의 희망이 적어졌고 하나의 노래가 늘어날 것이다 그리고 난 어쩔 수 없이 이 노래를 웃음과 비난에 내던질 것이다 그리고 나면 마음속에서는 사랑의 침묵이 참을 수 없이 아파올 것이다 하얀 밤에 아 나는 문을 잠그지 않았다 양초의 불도 켜지 않았다 그렇게 지친 내가 누우려 하지 않았음을 너는 모른다 너의 것과 닮은 술취한 목소리를 내며 석양 무렵의 어둠 속으로 침엽수림이 사라지는 것을 보라 그리고 모든 것을 잃었음을 알아라 삶은 저주받을 지옥이라는 것을 아 나는 믿었었다 내가 돌아오리라는 것을 마지막 만남의 노래 그렇게 어쩔 수 없이 가슴은 식어갔다 하지만 내 발걸음은 가벼웠다 나는 오른손에 왼쪽 장갑을 끼웠다 많은 계단이 있었던 것처럼 보였지만 나는 그것이 세계뿐임을 알고 있었다 단풍나무 숲속에서의 가을의 숙삭임 나와 함께 세상의 안녕을 구하자 나는 우울하고 악의에 찬 나의 운명에 기만당했다 나는 대답했다 사랑하는 이어 나도 그래 너와 함께 죽음을 맞이하리 이것이 마지막 만남의 노래 나는 어두운 집을 응시했다 침실에서만 양초가 타오르고 있었다 싸늘하게 노란 불꽃으로 로스의 아내 그리고 의로운 자는 어두운 산길을 따라 거대하게 빛나는 천사를 따라간다 그러나 아내에게 불안한 소리가 들렸다 늦지 않았어 당신은 아직 돌아볼 수 있어 고향 소둠의 붉은 탑이며 당신이 노래 부르던 광장이며 뛰놀던 뜨락을 그리고 텅 빈 커다란 집의 창문을 사랑하는 남편의 아이를 낳은 그곳을 뒤를 돌아본 후 어색한 죽음의 고통으로 여인은 아무것도 볼 수 없었다 육신은 투명한 소금 기둥이 되었고 민첩한 두 발이 땅에 박혔다 누가 이 여인을 위해 슬퍼할 것인가 누가 이 여인의 상실감을 위로해줄 것인가 내 마음만은 잊을 수 없다 순간의 시선에 삶을 바친 여인을 롯의 아내는 뒤를 돌아본 후 소금 기둥이 되었다 우리는 같은 잔으로 마시지 않을 것이다 우리는 같은 잔으로 마시지 않을 것이다 물도 달콤한 와인도 이른 아침 우리는 입 맞추지 않을 것이며 저녁이면 창문을 바라보지도 않을 것이다 너는 태양으로 호흡하고 나는 달로 숨 쉰다 그러나 우리는 하나의 사랑으로 산다 나와 함께는 언제나 나의 믿음직한 부드러운 친구 너와 함께는 켜활한 내 여자친구 하지만 나는 회색 눈동자의 공포를 이해한다 너는 내 질병의 원인 우리는 짧은 만남도 자주 가지지 못한다 이렇게 우리는 우리의 평온을 소중히 해야 할 운명을 타고났다 나의 시 속에는 너의 목소리만이 노래하고 너의 시 속에선 내 숨결이 느껴진다 오 망각도 공포도 감히 건드릴 수 없는 그런 모닥불이 있다 내가 지금 너의 메마른 장밋빛 입술을 얼마나 사랑하는지 내가 알 수만 있다면 우리의 시 속에선 내 자신의 의미가